자연산 그런 느낌이. 그 일본산이에요? 여우과 네. 절대로 안 들어온다. 먹이를 줘도 안 들어. 온다 온다 온다. 한번 꼬셔봐. 문 바로 위에 이렇게 저 하나가 꼬셔봐 한번. 크게잖아. 아이고. 그때서 그러니까 여기 이렇게. 꼬셔 안 와요. 먹을 것 같아요. 먹을 걸 주고 가. 꽃이야. 아니 먹을 주면 줘도 안 걸려. 안 와. 진짜 그거는. 얘가 여우. 아 이거 가져가 고기. 얘가 여우. 너 이제 꼬셔봐 내 지금. 아 고기 줘. 오케이. 나 꼬셔봐. 성공하면 한번 해봐. 한번 해봐. 여기 이거 이거를 안 먹고 이거 먹은 거지. 아 이거 이거. 아무나 가봐. 안 돼. 아 내가 좋아. 저도 밥을 말아요. 아니 그냥 고기. 거기 한 조각만 가지고 뭐 많이 가지고. 뿌듯하게. 뿌듯하게. 씨발. 아 그거 나를 줘야지 이거를 그래 많이 가지고 가냐? 너도 한점 먹고. 아 그래. 아이고 이제 무식하네. 너 한 점, 씨발 한 점. 가서 내가 가면서 주고 와. 먹다가 다시 아, 여기다 올려. 야, 여기 한점 먹어. 가서 가져와. 손목 하나 볼게. 지금 한거 하려나? 아 이게 또 올라가야 아유. 그냥 내가 고수를 슬쩍 받아먹은 거지 이거. 좋아요. 소주 한 잔 해요. 예? 얘마! 소주 한 잔 더. 네, 여기는요, 어디냐고요? 계족산 절곡에서 장동 가는 황토길입니다. 계족산 절곡에서요, 예, 장동 계족산성 방향 황토길입니다. 황토길이 어디 갔느냐고요? 눈이 와서 소복히 쌓여 있네요. 아주 이렇게 황토길에 눈이 소복히 쌓여서 아주 좋지요. 자, 이거는 절곡의 방향. 예, 가을에는요, 예, 느티나무, 단풍나무 어울려져 있기 때문에 아주 좋습니다. 예, 봄에도 좋고요. 봄서 가을까지 황토길 아주 끝내주지요. 네, 여기가요, 절곡의 방향. 눈이 펑펑 내리고 있네요. 산성 방향. 떡국 한 그릇 잡수고 가실래요? 아니요. 늦었어? 금방 끓이는데? 아니야, 내일 일찍 와서 오셔요. 더 먹는. 까먹다고 한 박스도 금방 먹어.
물 봐서 부어야 돼요. 물로 부어야지. 보여야 돼요? 그럼. 네. 다른 데서 그냥 싸고 말해야 되겠어. 그래 그래. 남자니까. 오줌은 야, 나무가 그냥 어마무시한.